ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ในส่วนของคลื่นวิทยุสีขาวเพื่อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคนต้นน้ำ บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการได้ลิงก์สัญญาณเผยแผ่น้ำธรรมกำสอนสู่ญาติโยมในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ หรือตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำรายการมาปบมาปะกับป้อออกแม่ออกศรัทธาเป๋นประจ๋ำ ตั้งแต่เวลาเจ๊า 6 โมงป๋ายสักหน่อย ไปเถิง 7 โมงโดยประมาณ ก็ปะกั๋นวันนี้อากาศสดชื่นแจ่มใส เย็นสบาย หลังจากตะวานี้ก็ฝนคงจะตกทั่วเนาะ อากาศเย็นครึ้มตลอดวัน หนาว แล้ววันนี้ตื่นเจ๊ามาก็ฮู้สึกจะหมอกอุ่นๆ นะ อากาศก่ำลังดี หมอกควันก็คงจะจ๋างหายไปพ่อง สภาพอากาศก็คงจะดีขึ้น ก็ยังมีอยู่หลายพื้นตี้ก็ยังจะคงมีฝนอยู่ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเนาะ แล้วก็ดูแลสุขภาพตวย อากาศเปลี่ยนแปลง ก็เดี๋ยวก็ฮ้อน ยามเมื่อฮ้อนก็ฮ้อน ยามเมื่อเย็นก็เย็น อย่างวันก่อน คืนก่อนน่ะ หลับสบาย อากาศดี ฝนโปรยปรายคืนฮุ่ง ต๋ามบ้านเฮาก็ดี มันปอมีลมหลวงเตื้อ แต่ก็บ่ต้องมี เพราะว่าฝนมาอี้ก็ดีละ จำระชะล้างควันพิษ สิ่งสกปรกต่างๆ ได้ ก็จ้วยได้ดี แล้วก็ ตี้น่าสะดุ้งตกใจ๋ มันมาอีกแล้ว ใผมาตุ๊ลุง โควิดนะ เขาได้ยินบ่จะหานักนะ มาคนสองคนก็ผวากั๋นตึงเมือง หลายคนสองคนมันก็จะต้องไปแพร่ไปหั้นไปนี่ บ้านเมืองเหตุก๋ารณ์ก่ำลังจะดีจะดีเอาหาเหมาะ อันจะดีจะดีก็เอาหาเหมาะ ล้มลุกคลุกคลานกั๋นไป อันตี้เปิ้นดำเนินกิจก๋านอย่างดีๆ ก่ำลังจะดีเด้อ มันจะก็ดีๆ ก่ำลังจะดีขึ้น ก่ำลังจะหลับต๋าอ้าปากได้ เอาหาเหมาะ ข่าวเอาหาเหมาะ ปิดแหมแล้ว ห้ามหาเหมาะ ก็ทำใจ๋ร่มๆ ทำใจ๋ดีๆ เย็นๆ ไว้เนาะ ญาติโยมตังหลาย บ่เมินบ่นาน มันก็ต้องฝ่าฟันปัญหากั๋นไป ตี้สำคัญก็จะไปกาดตก นะ ตี้มันเป๋นอี้ก็กาดตก แล้วก็ตังอัน พอตี้มาตี้ไปนะ มันจะมาจากผับ มาจากบาร์ มาจากบ่อน มาจากอะหยังบ่ฮู้ เข้าไป คนนั้นไปแอ่วหั้นแอ่วนี่ ไปป่อยแพร่กั๋นไป เพราะว่ามันบ่หันเนาะ มันมาตางลมหายใจ๋ มาตางอันนี้ จะใดก็ดูแลสุขภาพเนาะ ในช่วงปี๋ใหม่นี้ เปิ้นก็ยัง ทีแรกปลดล็อกไปจะนักอะ บ่าเดี่ยวนี้คงจะเอาโซ่มัดเหมือนเดิมหั้นมะ คงจะห้ามมันยังออกมาแหมนักอยู่ มาตรก๋านต่างๆ นะ ฉะนั้นก็ปฏิบัติต๋ามเนาะ ปฏิบัติต๋ามกฎระเบียบตี้เปิ้นได้ตั้งไว้ และตี้สำคัญก็บ่ใจ้ใผ เปื้อตั๋วเก่าของเฮาเนี่ย เฮาจะได้อยู่ตวยกั๋นอย่างมีความสุข ไปตี้หั้นตี้นี่ก็จะไปละไปลืมใส่หน้ากาก ล้างมือ ล้างเจลเนาะ ป้องกั๋นตั๋ว ป้องกั๋นคนอื่นตวย ด้วยความเป๋นห่วงจากตางรายก๋าน วันนี้ก่อนตี้จะอู้จะเอยจะจ๋า ก็เอาธรรมะกั๋นก่อน ธรรมะในวันนี้ก็เรื่องนิยายวันเก้ากอง ซึ่งวันปุ๊ดกับวันเสาร์นี่จะเป๋นนิยายวันเก้ากอง เพราะว่าถ้าวันธรรมดาก็จะเป๋นธรรมสุวรรณพรหมา บางเตื้อก็จะหลงลืม แต่ต๋อนนี้บ่ลืมละ วันปุ๊ดกับวันเสาร์ เพราะว่ารายก๋านเฮาลิงก์สัญญาณไปทั่วภาคเหนือ ก็จะได้ฮับฮู้ฮับทราบ อย่างตี้ตุ๊ลุงบอกเนาะ บางคนก็ฮู้แล้ว บางคนก็อึมอึอึมอือ นะ แต่วันเก้ากองนี่เฮาจะจ๋ำ เฮาจะฮู้กั๋นนัก แต่วันอื่นๆ น่ะ เฮายังบ่ฮู้เตื้อว่าตี้มาตี้ไปเรื่องราวมันเป๋นจาใด นี่เก้ากองนะ เฮาจะนับไปดอก เก้ากอง ลองปื้น ปื้นดอก ปื้นดาย สุปัก หมู่เนี้ย เฮาไล่ไป ก็จะมีตี้มาตี้ไป อย่างต๋อนตี้แล้วคือผูกตี้นึ่ง ได้เตสน์เตสนาลำดับลำดา เป๋นปฐมฤกษ์ หรือว่าเป๋นเกริ่นนำในเรื่องของต๋ำนานวันเก้ากอง ได้เตสน์เรื่องวันลักเสีย วันซอมเสีย วันลักเสียซอมเสีย ก็เริ่มตั้งแต่แม่ญิง ตี้แรกอยู่ตวยกั๋นกระดิ่ง เมินๆ มาฝ่ายญิงชอบจะมีจู๊ ชอบมีจู๊ กำผัวบ่อยู่ แม่ญิงก็ชอบเล่นจู๊ เอาป้อจายจู๊มาอยู่บ้าน เอ๊ะ ก็กั๋วผัวจะฮู้ว่าเฮานี่ชอบเล่นจู๊สู่ผัวเมียเปิ้น จะเยียะจาใด ต้องกึ๊ดลำเปิงว่าจะไปขอเปิ้งบารมี เปิ้นว่ามีพระเจ้าหรือว่ามีพระพุทธรูปศักดิ์สิทธิ์อยู่ จะไปขอยาวิเศษยาติ๊บ หื้อผัวตั๋วเก่าต๋าบอด แต่ผัวตั๋วเก่าก็ฮู้ ลางผ่อสังเกตก๋างก๋าตลอด มันจะเยียะจาใด หันผัว หันเมียดาขันข้าวตอกดอกไม้ จะไปขอยาติ๊บ ผัวก็ฟั่งไปก่อน ไปดักอยู่ตังหน้าก่อน ไปลักอยู่หลังพระเจ้า อันพอนางได้เวลาหันว่าปลอดคนก็ฟั่งไป ไปเถิงก็ไปจุดธูปจุดเตียน ขันข้าวตอกดอกไม้ แป๋งสวยข้าวตอกดอกไม้ ไปยื่นโยงขอ ว่า เออ อันข้ามีจู๊มีหยัง ก็บอกซื่ออยู่นะ ไปบอกส่องหน้าสารูปพระเจ้า ว่าตั๋วเก่ามีจู๊มีหยัง ข้าได้ยาติ๊บ ใค่หื้อผัวตั๋วเก่าเนี่ยต๋าบอด จะได้ดูต่าง ลักเล่นจู๊ ผัวจะบ่ฮู้บ่หัน มียาหยังพ่องจ๊าตี้ ปอจะอันเอาหื้อไปแบ่งบอกยาติ๊บหื้อ แล้วก็บ่ใจ้ว่าในใจ๋ ยุมยิมยุมยิม แล้วว่าดังแค่นี้ ผัวอยู่ตังหลังพระเจ้าได้ยินก็ เออ นางเหย อันบ่ยากเน่อ เนาะ ผัวก็เลยเอ่ยเสียงหลวงๆ โก่งๆ แหหน้อย โขงเสียงแหหน้อย แน่สะพึงอะ เออ หื้อไปเซาะเอาเน่อ ไก่แม่ไข่ตั๋วเมาะๆ เอามาต้มหั้น ใส่พริกใส่ข่า ใส่จะไคร้อย่างดีๆ เมาะๆ ต้มแล้วก็เอาอันเหล้าหัวปี๋ เหล้าหัว เปิ้นฮ้องเหล้าเด็ดๆ เนี่ยสักปันนึ่ง ปันก็คือขวดปัน เอาไปหื้อกิ๋นเต๊อะ รับประกันบอดแน่ เฒ่านางดีใจ๋ฟั่งปิ๊ก วันนี้ผัวก็แต่งเข้าบ้านจ๊าหน่อย แต่งไปเยียะก๋าน หรือไปตังนอก ปิ๊กเข้าบ้านมาหันผัวดาขาตก เออ หันเมียดาขาตก โอ้ วันนี้แต่งทะลีอู้ละ โอ้ วันนี้แม่มันใจ๋ดีเนาะ มีข้าวอันไก่ต้ม มีเหล้า มีหยังหื้อกิ๋น เออ มีหยังหัวเนาะ เนี่ย นี่ก็แต่ง โอ้ ข้าก็อินดูสูไปเยียะก๋าน เหน็ดเหนื่อยเมื่อยล้า บ่ได้กิ๋นของลำของดี อ่ะ วันนี้เลยเซาะมาหื้อกิ๋น กิ๋นเหียเน่อ กิ๋นนักๆ จะได้กิ๋นอิ่มกิ๋นเต๋ม จะได้มีพลังก๋ำลัง เอ๊ะ เหรอ ตังป้อมันหรือว่าผัวก็เขาต้องยิ้ม นั่งกิ๋นไปกิ๋นไป กิ๋นอิ่มลูบต๊อง เออ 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 โอ้โห วันนี้ข้ากิ๋นข้าวอิ่มหนำสำราญดี เออ พออิ่มหนำสำราญดีแล้วก็ เอ๊ะ วันนี้หยังฮู้สึกแสบๆ ต๋าสู เหรอ อันต๋าข้ากู้เตื้อมันเป่งใส่ วันนี้มันมืดๆ ฟางๆ อย่างฮู้นะ เมียก็ โอ้ กิ๋นเหล้านักกะ เหล้าถ้าขึ้นหน้าขึ้นต๋า ฤทธิ์มันนักก็ไปนอนพักกะ ผัวก็ไปนอนพัก นอนสักกำ โอ้ ต๋าข้าบ่หันละสู เหรอ เป๋นงมๆ ซามๆ แต่งแป๋งละ โอ้ เนี่ยนี่ก็ยิ้มยั่วยั่วละกำนี้ สำเร็จ สำเร็จ สำลิดผล ดูต่างกำนี้ ก็ทดลองต่างๆ นานา มีอยู่วันนึ่ง อันจะทดลองว่าต๋าผัวบอดแต๊บ่แต๊ เอาข้าวไปตาก เอาข้าวไปตาก แล้วก็บอกหื้อผัวเฝ้า อันสูเฝ้าข้าวกำเน่อ ไล่ไก่ ข้าจะไปธุระไปเยียะก๋าน ผัวโห ก็ต๋าข้าก็บ่หัน สูจะหื้อข้าผ่อใด โอ้ บ่ยาก เดี๋ยวจะเซาะอันหยังมาหื้อ ก็ไปเซาะไม้ค้อน ไม้เนี่ยก็ไผจะเก๊าไม้ฮวกเนี่ย มอกเหมาะเนี่ย ไว้นี่เน่อ เดี๋ยวถ้ามันมาก็ต่อย ต่อยไล่โซ่โซ่ซ่าซ่าไปอะ เรียบร้อยแล้วนางก็แต่งออกไป แล้วก็ไปอยู่ปิ๊ก ย้อนปิ๊กเข้ามา แต่งเอามือมาก๊อกก๊อกสาด ผัวฮู้ ฮู้ ฮู้ว่าเป๋นเมีย ก็แต่งไล่ นึกว่าก๋าน อันหื้อ คือแสดงสมบทบาทอี้เต๊อะ แต่งไล่ไก่โซ่ โซ่ เฮ้ย ชิว ชิว เนาะ ไล่ไป เออ ต๋ามันบอดแต๊ลู่ เหรอ เนี่ย นี่ก็คือขยับเข้ามาใก้ๆ แหม เออ แล้วก็เอามือหลายๆ อันแป๋งยังไก่หลายตั๋วนี่ ผัวก็ไล่ มันก็ขยับเข้าใก้เข้าใก้เข้ากำนี้ เล็ง ไม้ค้อนเล็งผ่อ มา มา เข้ามา มาใก้ๆ นี่ มาใก้ๆ นี่ บ่ากองไก่กำลังมาแป๋ง อันก๊อกสาดเข้ามาใก้เข้า เข้าใส่เข้า โป๊ะ ปะโถ ตากหงายปึ้ง หิ่งห้อยแผ่เต๋มต๋า เปิ้นเซาะกิ๋นตี้อื่นบ่กิ๋น มากิ๋นใก้นี่นะ ไก่ห่าหมู่นี่ อันแม่บ้านก็เหมือนกั๋นนะ ต๋าบ่ดีมาหื้อผ่อ เอาหม้อกูแตกแล้วก้า เมียก็ซวำหัวโนบ่เล่นเหมือนกั๋นนะ ก็กำไปก็แต่งเงียบ จักมื้อแต่ปิ๊กเข้ามา โอ้ เป๋นใดพ่อง ไก่มากิ๋นข้าวกิ๋นน้ำกับป้อมัน เออ นะ สูก็ได้ ต๋าบ่หันมาหื้อเฝ้าก็นี่ ตะกี้มาเป๋นหมู่ ไล่โซ่โซ่ซ่าซ่า ยายก็บ่ไป มันปวะข้ามไม้ขนังเข้าไปกำปู้นน่ะ หื้อโดนใส่หม้อ หัวโดนจะโบ๊ะไปหรอ หม้อแตก หุ้มแตก อันนั้นเยียะไปเลยนะ มีสตุ้งสตางค์ไปซื้อแล้วเน่อ เฮ้ยหรอ เมียก็บอก เออ เป๋นหยัง มันแตกกั๋นแล้วไป ต๋อนตี้แล้วเตสน์มาเถิงตี้นี่ เวลาหมด วันนี้ฟังกั๋นต่อว่าเรื่องราวระหว่างแม่ญิงคนนี้ชอบเล่นจู๊ แล้วก็ผัวก็แต่งทะลิเป๋นต๋าบอด จะเป๋นจาใด ผัวจะเงียบได้ก่อ จู๊จะเป๋นจาใด เมียจะเป๋นจาใด เจิญติดต๋ามฮับฟังพระธรรมเตสนาเรื่องต๋ำนานวันเก้ากอง ณ โอกาสต่อไปนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟัง ยังนิยายธรรมวันเก้ากอง ลำดับลำดามาท่อง ยังผูกถ้วนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งติดต๋ามเล่าทาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนาจายาจู๊ซุบซาบใส่หูนางว่า เมื่อนามันนอนกับจายจู๊ตังนอกฝา มันเดิกฟัง มันก็มาลักฟังกำรหัสของเขาเจ้าจู๊อยู่ นางเมียก็บ่ฮู้ว่าผัวมันลักย่องตวยหลังมาสักหน่อย จายจู๊ซุบซาบใส่หูนางว่า ปู่ต๋าบอดนั้น น้ำใสมันหลับแล้วกา วันนี้นามันนอนหลับแต่อยู่ฝาห้องก้นตู้ปู๊น เมียมันก็มาตอบเสียงอ่อน ตั้งแต่ตั้งต๋ามันบอด มันนอนหลับเจ๊าตึงวัน ก๋างคืนนั้นเขาสองคนก็เอากั๋นลักเล่นม่วนโดยกามคุณอยู่สนุกกับกั๋นโดยกั๋นไปนอกเติ๋นต๋ามใจ๋มักใคร่แห่งเขาบ่ฮู้อิ่มก๋ายนาสักอัน ในราตรีก๋างคืนนั้นรุ่งแจ้งมาแล้ว นางกาแก้วก็มากล่าวกับจายจู๊ว่ายามเจ๊านี้นา ข้าจักไปกาด เจ้าจุ่งเข้าไปดักลี้ตั๋วอยู่ในไหหลวงตี้แจ้งเฮือนปู๊นเต๊อะเน่อ แจ้งดีขวายงามแล้ว นางก็ลุกไปนึ่งข้าวหุงแก๋งสุกแล้วก็จัดดาแต่งห้างหื้อจายจู๊กิ๋นอิ่มแล้วจึงนำเอาจายจู๊ไปลี้แอบในไหหลวง แล้วก็ปิ๊กคืนไป ร้องเรียกเอาผัวต๋าบอดหื้อลุกมากิ๋นข้าว กิ๋นอิ่มแล้วก็ปาไปอยู่นอกเฮือน ดังปันดังผัวต๋าบอดมันลักแอบฟังได้ยินนางเมียมันสั่งจู๊ก็ฮู้จุประก๋านว่าเขาสองคนกระตำก๋านกั๋นกับโดยกามตัณหาราคะในต๋อนกลางคืน บ่มีหว่างมีจ้องจักได้หลับนอน เหตุเขาก้อยอดก้อยเยือนเป๋นหว่างเป๋นคราว เป๋นเหือเป๋นยางใคร่ไหลย้อย ต้านปอเปียะปอเปียกจุ้ม โดยเหือตึงตั๋ว ผัวต๋าบอดน้ำใส จึงกล่าวกับเมียมันว่า สูเหยสู วันนี้ข้าก็ยังมายินฮ้อนนักแก่ หลายวันมาแล้วข้าบ่ได้อาบน้ำ วันนี้ข้าก็ยังมาใคร่อาบน้ำอุ่น ขอนางจุ่งไปดาตั้งหม้อน้ำอุ่นไว้หื้อข้า เปื้อจักอาบคนเดียว หื้อนางเอาหม้อสะอันกะใบใหญ่สะน้อย ตักน้ำใส่ปอสูงเปียงคอ หม้อตั้งบนเตา เอาไฟสุมไว้หั้นเต๊อะเน่อ ส่วนจายจู้มันนั่งหลับคุดคู้อยู่ในไหหลวงบนแจ่งเฮือนปู๊น เหตุว่าเมื่อกลางคืนนั้นนา มันบ่ได้หลับได้นอน เพราะเมามอนมัวเมาโดยกวนเก่า โดยกามราคะเล่นจู้ บ่มีหว่างได้หลับได้นอน คนต๋าบอดน้ำใสนั้น ยามเมื่อเมียลงเฮือนไปกาดแล้ว ก็ก้อยลุกย่องออกมา เอาหลัวตึกใส่ไฟ หลัวมีเต้าใด ก๋ำยัดก๋ำยู้ใส่ นั่งอยู่คุมไฟ หื้อลุกเป๋นเปลวบู้ฮ้อน น้ำในหม้อฮ้อนเดือดไอปุ้งสว่าน ไอปุ้งสว่านเกินได้ตี้ ยามมันก็นุ่งผ้าตองเฟ็ดม่ำ หื้อมันแก่นเสียดี แล้วก็ต้องเตาะยกเอาขอหม้อน้ำฮ้อน ยกปิ่นก้นหม้อคว่ำลงใส่ในไห อันจายจู้นอนหลับคู้อยู่ มันก็เอาตี๋นย่ำยันเต๊กเม็กขอไว้มันแก่นโดยแฮงหลาย จายจู้ถูกน้ำฮ้อนลวก ตึงเป๋นยินฮ้อนแสบไหม้ เหลือหลายแม่นดินดาวปานใด ก็สู้แฮงเต๊กย่ำขอไว้บ่ได้ เปื้ออ้ายต๋าบอดน้ำใสยกตี๋นออก จายจู้นั้นก็ปอต๋าเหลือกต๋ามอยเสียแล้วแล มโนมนา ฝ่าวฟั่งกำปากหม้อไห เหงี่ยงน้ำออกหื้อหมดเสี้ยง ปกขึ้นไว้เอาฝามาบัง ปากไหหื้อตั้งอยู่ดังเก่า ตี้ฮิมแจ่งเฮือนนะ แจ่งจานเฮือน แล้วก็หนีเข้าไปในเฮือน เอาผ้ามาห่มนอน เยียะหลับต๋าเสีย บ่ฮู้เหมือนบ่ฮู้สัง จายต๋าบอดมันเยียะเหมือนอาบน้ำแล้วเข้านอน หลับสะกวายอยู่ห้องใต้ก้นตู้เฮือนปู๊น บึดนึ่งนางเมียไปกาด ปิ๊กปอกปิ๊กขึ้นมา เถิงบนเฮือนก็ฟั่งฟ้าว รีบย่องไปหาจู้ เอามือไขฝาตึดปากไหออก ยื่นหน้าเยี่ยมผ่อในไห ก็หันใส่หน้าจู้ เมียมันแป๋งหน้าสอกกอก ยี่เขี้ยวใส่มันมึง มันมึงว่าจายจู้ ย้อยยิ้มหน้าสูดล่อ จึงเอามือป้องปากลักซาบหู ว่าสิเนหาเหย ลุกขึ้นมาเต๊อะ ข้าน้องได้ครัวดีลำมากิ๋นหลายพ่องแถมสักบึดนั้นนา ผู้ต๋าบอดนั้นจักหลับลุกออกมาแล้วเน่อเจ้าเหย เมินบ่นั้น จายจู๊มันก็บ่ออกมาสักเตื้อ มันก็ไปเปิดผ่อดูไห้แถมเล่า สัดสายต๋า เล็งดูถี่แต๊ ก็หันเป๋นดังเก่า ยินงืดใจ๋แต่เล่าสังกา เจ้าเยียะสังแลเด้ มาเหลือกปิ้นสองต๋าใส่ข้าอยู่แสกแกก เป๋นสังและบ่แลต๋าผ่อข้าสักหยาด หรือว่าจะเอาโขดเกียจข้าไปกาดเมินนานมาแลกา แป๋งใจ๋ดีหน่อยนึ่ง อดใจ๋ฮ้องเรียกแถม ลุกก็ลุกขึ้นมาเต๊อะ ฮู้แล้วกี่มีกาว่านั่งใค่หัวอยู่หั้นเต๊อะนา กำเดียวปู่เฒ่าต๋าบอดจะลุกมาแล้วเน่อ ลองเรียกโดยหัวใจ๋สั่นละสาย กั๋วว่าผัวต๋าบอดจักตื่น เยียะยื่นหน้าเข้าผ่อไปในเฮือน แล้วกับเอาสองมือสอดเข้าหมายใจ๋ จักหอบอุ้มเอาจายจู๊ ดูและสั่งมาเย็นนา เย็นกัดไขว่หอดไปตึงตั๋ว หันใส่หัวก็มาสั่นงุนงุน เอามือเข้าอังหูดังก็บ่มีลมดัง เข้าออกนางใจ๋หยาบตันผิง ฮู้ว่าจายจู๊มันต๋ายกระด้างเมื่อมอน เมียนจากคราบยินโศกตุ๊กสลาบ ตั๋วญิงหัวใจ๋เมามัววินสายสั่น หัวอกสยบเต้าปั่นปลิ้นไปมา มโนมนากึ๊ดใจ๋สะอื้นไห้ออกปาก จู๊ฮักเสมอต๋าข้าเหย สั่งมาแบกหน้าต๋ายเสียนี้จา หรือว่าลมพิชฆาตอัมพาตปัดเข้าถีบหัวใจ๋ เจ้าลวดต๋ายไปและกา จักไห้แห้งก็กั๋วผัวมันได้ยินนา เข้าใส่จิ่งก้อยร่ำไห้ฮักจู๊หลวงหลาย ได้สติปิ๊กฟื้นขึ้นมา ก็ด่วนพิจารณาหาจ้อง จักเอาผีต๋ายจู๊ไปฝังเสียเมื่อกลางวัน ก็กั๋วปี้น้องเปิ้นบ้านฮู้ จักจะจ้างเปิ้นเอาไปฝัง ก็ยินละอายเปิดหน้า เหตุคนตังหลายฮู้ว่าบ่เป๋นกุณ เปิ้นจักนินตาเล่านาติเตียนไปหลาย ลวดแป๋งใจ๋แข็ง เอามีดพร้ามาปาดสับผีต๋ายจายจู๊ออกเป๋นสองกุ้ม แล้วลักอุ้มแบกเอาไป ซัดขว้างเสียตี้แม่น้ำ หื้อศพผีไหลไปค้างอยู่ตี้ฝ่ายเมือง เมื่อยามก๋างคืน จักปิ๊กฟื้น จักปิ๊กกลับคืนมาเอาซากผีต๋ายแถมกุ้มไปก็บ่ได้ เหตุว่ามาจ๋นเวลาแจ้งเสียแล้วนา ฝูงคนจักขึ้นมาตี๋หลักฝ่าย หมู่เขาจักมาปะหันใส่ ลวดละไว้ก้อยแบกเอาไปขว้างเสียวันลูนแลนา กุ้มซากผีต๋ายอันลักนำไปขว้างก่อนนั้นเป๋นวันลักเสีย กุ้มผีจักเอาไปขว้างวันลูนนั้นเป๋นวันจอมเสีย ติดต๋ามมาตราบเถิงกาละบัดนี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องฮีตธรรมเตสนาธรรมนิยายเก๊ากอง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง ก่ำลังอารัมภบทเริ่มเนาะ อันนี้เป๋นวันเปิ้นฮ้องว่า วันลักเสีย วันซอมเสีย กำว่าลักเสียก็คือลักเอาไปขว้างไปตูม ก็ตั้งแต่สืบเนื่องจากต๋อนตี้แล้ว เมื่อจายจู๊ เล่นจู๊สู่กั๋นตึงนางคนนี้แล้ว ทั้งๆ ตี้ผัวแต่งทะลิเป๋นคนต๋าบอด บอดน้ำใส นับตั้งแต่แต่งตากเข้าทดลองว่าผัวต๋าบอดแต๊บ่แต๊ แล้วก็แต่งเอามือมาก๊อกก๊อกก๊อกแก๊ก แจ่งสาด ผัวก็เล็งตี้มันเหมาะแล้วกะฮะ ไม้ตี้นางเอาหื้อน่ะ เหมาะ เหมาะเลยเนาะ ป๊อกเข้าใส่เรียบร้อย หน้าตักหงายปู้นน่ะ หน้าแปนปะโต แสงระยิบระยับหิ่งห้อยแผ่ จากนั้นก็แต่งแป๋งใจ๋ดี แต่งปิ๊กมาถาม แล้วก็ผัวก็แต่งจ่มเนี่ย เอาไปผ่อเข้าตาก มาเก็บหม้อเก็บไห ไก่มาข้าก็บั้ว งมๆ ซวมๆ บุบไปหมดอะ ใส่เข้าตัดหม้อถ้าจะแตก เมียก็ เออ เป๋นหยังอะ แตกก็เดี๋ยวก็ซื้อมาใหม่ได้ เหรอ ตี้แน่ตี้ไหนแตกหัวตั๋วประจ๋ำเลือดจ๋ำหนองอะ บ่ฮู้ เออ จากนั้นก็ปากั๋นเข้านอน วันนี้ฮู้ว่านัดจู๊ไว้ละ ก็อาบน้ำอาบท่าหื้อผัว แล้วก็เอาไปนอนปู๊น คนนอนแจ่งจ๊อกเฮือนแจ่งเฮือนปู๊นลอ ได้เวลา จายจู๊ก็มาเหมือนเดิม จายจู๊ก็แต่งถาม อัน ปู่เฒ่านั้นหลับแล้วกา นี่เหรอ เมีย โอ้ ตั้งแต่ต๋ามันบ่ดีเนี่ยมันหลับเจ๊าอะ โอ้ ลุกขวาย บ่ต้องเดือดร้อน สบาย สบาย จากนั้นก็เริ่มเล่นจู๊สู่กั๋นด้วยกามราคะ อู้จ๋ากั๋นตลอด คืนฮุ่ง บ่ได้หลับบ่ได้นอน จ๋นกระทั่งมอก ตี๋นฟ้าใก้จะยกละ จายจู๊จะปิ๊กก็ปิ๊กบ่ตัน เมียจะใด ก็เลยเอาไปฝากไว้ เอาจายจู๊ไปไว้ ซ่อนไว้ในไห ไหแต่ก่อนนี่มันแก่นใหญ่ลอ หม้อข้าวสารนี่แก่นเบละเบล่น ไหข้าวพ่องแก่นใหญ่ โด มันจะหม้อโอ่งแล้วก็ฮะ เอาจายจู๊ไปซ่อนละไว้ แล้วก็ปิด เอาผ้าเอาหยังปกไว้อย่างดี จากนั้นก็ไปเอาผัวลุกขึ้นมา เจ็ดหน้าเจ็ดต๋า ผัวก็ว่า โอ้ วันนี้มันเหมือนมีใจ๋ใค่อาบน้ำนะสู บ่ได้อาบน้ำเมินละ อันสูจะไปกาดก่อน ก่อนสูจะไปสูตั้งน้ำไว้หื้อก่อนเน่อ ตั้งน้ำฮ้อนนั่นน่ะ เอาหม้อใหญ่ๆ หน่อย ใส่น้ำปู๊นน่ะ เปียงปากหม้อปู๊นน่ะ เพียบปากปู๊น ใส่หลัวใส่หยังบ่หั้น แล้วก็ไปเต๊อะ ก็เดี๋ยวปิ๊กมามันก็อุ่นพอดีอะ ไปตู่กาด บ่ากองได้ตี้แล้วกา เมียดังไฟตั้งน้ำหื้อแล้ว เมียมันลงไปกาดอะ ลุกขึ้นมา อันเนี้ย หลัวมีเต้าใดก็เอาใส่เข้าไปอะ สนไฟ ตือขึ้นบึบบึบ ก็เดี๋ยวน้ำฮ้อนน้ำเดือดแล้วลอ ได้ตี้แล้วกา เค็ดหม่ำ ข้าผ้าขาวม้าเค็ดหม่ำ โย่งไปเปิดอันฝาไห ตี้อันจายจู๊ซ่อนตั๋วอยู่หั้นน่ะ จายจู๊ก็บ่ฮู้เนาะ มันเหน็ดเหนื่อย จะคืนฮุ่ง บ่ได้หลับได้นอนลอ นอนงอนล่องง่องนะกะ ก็เปิดฝาปุ๊บก็น้ำฮ้อนนะกะ ไปมีตี๋นตั้งไว้ก่อน ตี๋นเต๊กไว้ก่อน เต๊กไว้ก็น้ำใส่ น้ำฮ้อนฮ้อนน่ะ หดลงไป ไปมี ดิ้นก็ดิ้นบ่ได้ เพราะโดนตี๋นย่ำคอไปหั้นน่ะ จ๋นเรียบร้อย ก็เอาฝาปิดไว้อย่างเก่า จั่งไปนอน เมียลุกกาดมาปุ๊บ ก็ไปตวยผ่อ โอ้ ผัวยังบ่ลุกเต๊อะโล ผัวลุกมาละ อาบน้ำอาบหนอง แล้วก็ไปผ่อมีอันคนจู๊ เอ๊ะ ดาข้าวดาหยังหื้อจู๊กิ๋นตวย ผัวตั๋วเก่ากิ๋นแล้วลอ อะหยังบ่ลุกเต๊อะบ่าเดี่ยว อ้ายเหย สูเหย ลุกมาเน่อ เออ มานอนหั้นเน่อ ก็เดี๋ยวปู่นี่ลุกมากิ๋นข้าวจะโดนหำนะ ฮ้องสองเตื้อสามเตื้อก็บ่ลุก เปื้อไปผ่อ เอ้ย ต๋าเหลือกจักกัก เป๋นว่าด่าต๋ายไปแล้ว เอามืออุดหูดัง บ่มีลมหายใจ๋สักอย่าง เอ้า เยียะจาใด จะไปจ้างเปิ้นมาเอาศพก็กั๋วเปิ้นฮู้ ก็เลยรอ รอวัน รอเวลา จากนั้นก็มาใจ๋แข็ง กก กกผัวเป๋นสองกุ้ม เป๋นสองกุ้ม สองส่วน อันแรกเอาไปขว้างก่อนละ ใก้จะแจ้งบอกมันคุ้มลุม เอาไปขว้างก่อน เออ ปิ๊กมาจะเอากุ้มตี้สองไปเน่อ ก็บ่ตันละ มันจะแจ้งกั๋วเปิ้นฮู้ ก็เลยเอาละไปก่อน อันเนี้ยเปิ้นฮ้องว่า เอาตี้เอาไปขว้างวันแรกนะ เพราะว่าเอาไปลักเสีย คือลักเอาไปขว้าง ลักเอาไปตูม และแหมอันนั้นเอาละไป เอารอไว้ก่อน วันซ่อมเสีย ซ่อมเสีย เอาละไว้ก่อน เอาไปขว้างวันลูนก็เอาไป จึงเป๋นวันจอมเสีย วันลักเสีย จอมเสีย มาจ๋นเถิงกาละบัดนี้ อันนี้คือตี้มาตี้ไป เดี๋ยวต๋อนต่อไปก็จะขึ้นเรื่องเก๊ากอง ลองปื้น ปื้นดอก ปื้นดาย สู้ปัก ฮับได้ฮับต๋าย ใส่เจ้าใส่เสีย ต๋ายเป้า หยี่เปียง ไปเป๋นวันเป๋นวันจ๋นจบเนาะ ใผสนใจ๋ ใผฟังก็ติดต๋ามฮับฟังทุกวันพุธและวันเสาร์ ในรายการมรดกธรรมกำเมืองของตุ๊ลุงเนาะ ก็จะได้นำมาเตสน์เตสนาหื้อได้ฮับฟังกั๋น วันนี้ต้องขอกราบขอบพระคุณเนาะ กับครูบาอาจ๋ารย์ต้านเจ้า ต้านผู้อำนวยการสถานี และขออนุโมทนากับต้านผู้อำนวยการสถานี ตลอดจ๋นญาติโยมตี้ได้ติดต๋ามฮับฟังมาโดยตลอด ก่อนตี้จะได้อู้จ๋าประสานามัย ต๋ามตี้เฮาได้ปฏิบัติมาวันนี้ ก็ขออนุโมทนาบุญกุศลกับญาติโยมผู้ใจ๋บุญตี้ได้มาร่วมโมทนาบุญกับตางวัดวังสิงห์คำเนาะ ขอขอบคุณอนุโมทนาบุญกับโยมปี้อัญชลี คำกิติ บ้านเมืองห้าสันนาเม็ง ก็ได้มาร่วมปู๋จาเป๋นเจ้าภาพไม้ก๊ำ แล้วก็ร่วมปิดทองพระเจ้าตวย ขอบคุณโยมวัลภา ภูลสุภา พร้อมครอบครัว ร่วมปิดทองหลวงป้อพระเจ้าทันใจ๋ โยมแม่บุญยวง หว่างตระกูล อุโมงค์ละปูน เป๋นเจ้าภาพไม้ก๊ำ แม่วันดี ไฟเงิน ร่วมเป๋นเจ้าภาพไม้ก๊ำ แล้วก็ปิดทองพระเจ้า พร้อมกับคณะของแม่บุญยวงตวยเนาะ ตี้มาร่วมบุญ ขอบคุณนางสาวแสงทอง คำเจริญ ปากกองสารภี ร่วมปิดทอง อนุโมทนาบุญกับป้อศรี แม่เพียร ชัยพนัส บ้านก๋องขิง ร่วมเป๋นเจ้าภาพไม้ก๊ำสองเล่ม ป้อขาวแม่คำสุข ชุ่มพระวงศ์ พร้อมครอบครัว เป๋นเจ้าภาพไม้ก๊ำไม้สลี ขอบคุณคุณโยมแม่มาลี พาโพ คุณโยมวันลบ พาโพเนาะ ร่วมเป๋นเจ้าภาพไม้ก๊ำ อนุโมทนาบุญกับคุณโยมณัฐพจน์ จักรนรินทร์ ก็อยู่อู่แดงสารภี ได้มาร่วมเป๋นเจ้าภาพไม้ก๊ำ เจ้าภาพปิดทอง แล้วก็ฮ่อมกั๋นทำ ขอบคุณโยมสายัณ โยมวาลี อินทกูล ปู๋จาไม้ก๊ำหนึ่งเล่ม ป้อมาแม่โสม มอนศรี บ้านร้องบอนเหนือสันนาเม็ง ไม้ก๊ำหนึ่งเล่ม คุณโยมอัญชลี คำกิติ โยมมงคล คำกิติ นางสาวนิรนุช มาลา เด็กชายธนาทิพย์ มาลา นี่ก็เป๋นเจ้าภาพไม้ก๊ำหนึ่งเล่ม คุณภัทรพล พยุงคงเจริญวิทย์ พยุคงเจริญวิทย์ โยมปี้นิ่มนวล รอดเรือน ไม้ก๊ำหนึ่งเล่ม โยมป้ออุดม แม่ปราณี รอดเรือน โยมปี้นิ่ม นางสาวนิ่มนวล รอดเรือน และนายพินิจ รอดเรือน หนึ่งเล่ม อนุโมทนาบุญกับคุณโยมวรบุตร ยาดี นางสาวภัทรานิษฐ์ คำโพ สิบตำรวจเอกอมรเทพ ติ๊บนามวัง โยมชวันวิทย์ ภูลสุภา พร้อมครอบครัว ไม้ก๊ำหนึ่งเล่ม ลูกหลานต้านเต้าตะกว่าอุทิศบุญกุศลหื้อโยมแม่สุพรรณี บูรพันธ์ ไม้ก๊ำหนึ่งเล่ม โยมป๋า โยมจันแดง ชัยวิโรจน์กิจ อันนี้ร่วมบริจาคปิดทอง แล้วก็มีอนุโมทนาโยมแม่ตาโยธาราช นี่ร่วมปิดทองพระเจ้า แม่ตาโยธาราชนี่บ้านฟ้ามุ่ย แล้วก็มีโยมสมบูรณ์ โยมอุไรอุดร โยมกนกวรรณอุดร โยมวราวุฒิ เชียงบุญ โยมกนกวรา เชียงบุญ ขอขอบคุณโยมแม่สุทิน ลวน พร้อมลูกหลาน ร่วมเป๋นเจ้าภาพไม้ก๊ำ โยมสมบูรณ์ โยมอุไรอุดร นี่ก็ร่วมถวายไม้กำตวย แล้วก็ขอบคุณกับโยมแม่บุญรอด สง่าผล พร้อมครอบครัว ร่วมปิดทองพระเจ้า 500 ร่วมเป๋นเจ้าภาพไม้กำแหม 500 แล้วก็มี อันนี้โยมป้ออะหยังก็ ตี้ได้ร่วมเป๋นเจ้าภาพปิดทองพระเจ้ามา 1,000 บาท ก็ขอขอบคุณอนุโมทนากับทุกท่านทุกคนเนาะ โยมป้อสุวรรณ อินใหญ่ โยมป้อสุวรรณ อินใหญ่ เป๋นเจ้าภาพร่วมปิดทองพระเจ้า ขอบคุณตวย ในส่วนของไม้กำก็ยังปอมีเหลืออยู่พ่องเนาะ ใก้จะหมดแล้ว เพราะเหลือเวลาแหมบ่กี่วันก็จะปี๋ใหม่ ทำใหม่ก็บ่ตันแล้วเนาะ หมดแล้วก็หมดเลย แต่ว่านี่ก็มีมาหลายท่านมาร่วมเป๋นเจ้าภาพ ส่วนปิดทองพระเจ้าก็ร่วมไปเรื่อยๆ จ๋นกว่าจะเสร็จสิ้นปิดบุญ วันนี้ก็ต้องอนุโมทนาขอบคุณกับมหาอุบาสกอุบาสิกา โยมปี้อ้ายบุญส่ง หรือว่าโยมธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ซึ่งมหาอุบาสกอุบาสิกา ในการทำนุบำรุงร่วมบุญกุศลกับวัด ในวันตี้ 13 วันตี้ 13 เมษายนนี้ ก็จะเป๋นวันครบรอบอายุวัฒนะ วันคล้ายวันอายุวัฒนะมงคล ครบรอบวันเกิดของศรีภรรยา ก็คือโยมปี้ทัศน์พิชา สุสิงห์คำ จะได้น้อมนำจตุปัจจัยจ๋ำนวน 200,000 บาท ร่วมเป๋นเจ้าภาพในการปิดทองหลวงป้อพระเจ้าตันใจ๋ การนี้ เอฟซี แฟนรายการเฮา ใค่มาร่วมบุญกุศลกับเปิ้นก็มาได้เนาะ ตี้วัดวังสิงห์คำวันตี้ 13 ก็ใค่จะมาร่วมบุญกุศลกับป้อเลี้ยง โยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา ในการสร้างบุญกุศลก็เจริญปอนเจิญเนาะ เอาละ ต๊ายรายการ หมวดต๊ายรายการ เหลือเวลาแถมประมาณ 5-6 นาที ก็จะได้อู้ได้จ๋า ก็เดี๋ยวก่อน กะอ้ายเบี้ยวก่ำลังจะบอก ยังแปล้นแป้มๆ ละ ก็เดี๋ยวก่อน บ่ฮับเตื้อ เดี๋ยวก่อน ก่ำลังจะนี้แล้วแป๊บ อ้ายเบี้ยวมาก่อนละ บ่ต้องกั๋วเสียแชมป์ เอา ยกหื้ออ้ายเบี้ยวฮับทราบ ตุ๊ลุงก่ำลังจะอู้หยังก็ลืมไปละ มันสะดุ้งโทรศัพท์ ฮับทราบนะพี่เบี้ยว คนแรกวันนี้ไม่เสียแชมป์ มันจะอู้หยังลืมไปละ สะดุ้งโทรศัพท์ เอา เข้ามา เอา ลืมไปละ จะอู้หยังลืมไปละ บ่อู้ละ เปิดหน้าไมค์เลย อ้าว เจริญปอน สาธุ ก็ก่ำลังจะอู้หยังฮู้ ลืมไปอะ ในจิตในใจ๋บ่ตึงมีเจ้าพระเจ้า เออ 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 ขอจาติหน้าบ่ได้เป่งเจ้าไฟ แต่มันนี้จะดีจะงามแล้วเนาะ เออ เออ อยู่ไหนวะเดี๋ยวนี้ อ๋อ ขับรถมาจากสารภีแล้วครับ อ๋อ เออ เออ โชคดีมีชัย บุญฮักษาเน้อ สาธุ ขอบคุณรักษา สาธุ ให้นะครับ ชุ่มเย็นและอากาศดีเมื่อเช้าเนี่ยครับ เออ บรรยากาศน่าหลับเนาะ ครับ เจริญปอนเน้อ ครับ สาธุ ครับ สาธุ ครับ สาธุ อนุโมทนาบุญกับโยมปี้อ้ายธนวัฒน์ สุสิงห์คำ มหาอุบาสก วันนี้เป๋นสายตี้สอง อ้ายเบี้ยวเป๋นสายแรก เอายังบ่แล้วใจ๋เต๊อะก้อย เอา ว่าจาใด ครับ ขอบคุณหลายๆ อนุโมทนาเน้อ อ้าว เจริญปอน สายตี้สาม เออ เจริญปอนป้อ ฮู้จักคนต๋าบอดกั๋นเนาะ เอาน้ำฮ้อนเข้าลวกหื้อเรียบร้อยเนาะ เออ เปิ้นอันเป๋นประจ๋ำทุกรายก๋านน่ะ ครับ ครับ อนุโมทนาเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ ครับ สาธุ ก็เป๋นก๋ำลังใจ๋กั๋นนะครับ สาธุ กราบไหว้สาครับ ตางเวียงป่าเป้าฝนตกก่อ โอ้ ตก ตะวาก็ตก ยังตกยังอ่ะ เออ นั่นน่ะ ม่วนดีเนาะ หลับม่วนบ่ ก็ตกอยู่ก้า ฮะ ตกก่ะ ตะวาก็ตก ในเมืองอะ เออ ตกทั่วหมด เออ ค่อยกั๋นดีเนาะ ดีละ ไม่ได้ดับไฟป่าไล่ควัน ครับ ครับ เออ สาธุนะป้อเน้อ ครับ สาธุ กราบไหว้สาครับ เจริญปอน อ้าว สายต่อไป เจริญปอน เปิดพัดตวบดีๆ ก่ะ อันหยังป้อบ่ได้ยิน หลับอยู่กั๋นน่ะ บ่หลับ นอนเนาะ เป๋นหวัด เออ นอนอยู่ นอนอยู่คนเดียว เออ ธัมโมสังโฆ สบายแต๊เนาะ อ้าว เจริญปอน สาธุ อนุโมทนาเน่อ ก่ำลังลุกบ่าเดี่ยวแล้ว เสียงวิทยุหวีด หวีด หวีด อ้าว เจริญปอน สายต่อไป ไหว้สาตุ๊ลุงครับ เออ มาแล้ว จากนาน้อย เออ เจริญ รับฟังตุ๊ลุงประจ๋ำตั้งแต่เจ๊ามาแล้วครับ สาธุ อนุโมทนา ขอบคุณป้อหนานเน่อ ครับ แล้วฟังแล้วม่วนดี เออ เออ สาธุ สาธุ อนุโมทนาบุญเน่อ ครับ เออ เออ เจริญปอน เจริญปอน ครับ สาธุ อ้าว สายต่อไป เจริญปอน เจ้า นมัสการเจ้า ฟังอยู่ ฟังอยู่ เออ แล้วก็อัน แม่โอนสตางค์สมัยก่อนเนาะ แม่กับครอบครัวนะ เออ โอนเมื่อวันติ๊ดละ เออ แลงวันติ๊ด เออ ได้เรียบร้อยละ เจ้า สาธุ อนุโมทนา เจ้า อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า เออ เจริญปอน เจ้า ฟังเหมือนเดิมอยู่เน่อ ฟังเหมือนเดิม ฟังตี้ไหน ฟังวิทยุเจ้า เออ ฮู้แล้วนะ ฟังวิทยุ ฟังอยู่ตี้ไหน อยู่ตี้ดอยสะแกงเจ้า เออ มานอนสะแกงครับ บ่ลุกไปไหน บ่เบา ลุกกลับไปนอนสะแกงอยู่อย่างหั้น เจ้า เออ ลุกกับเจ้าแล้วเจ้า เออ สาธุ อนุโมทนา สาธุเน่อ บุญฮักษา เจ้า แซวเล่นกั๋นพ่องเอ้ยเนาะ ฮู้กั๋นหนัว ใค่หัวกั๋นม่วนยามเจ๊า เอา เจริญปอน ฮัลโหล ฮัลโหล เจ้า ไหว้สาเจ้า เออ ท่านพระครู เจริญปอน ติดตามตอนต่อไปเนาะ ม่วนเน่อ เออ ฟังเน่อ แล้วเอาไปใจ๊เน่อ สูตรนี้นะเน่อ เออ นอนแจ้งสูตร นอนแจ๊ก จ้อง อะหยัง จ๊อกเฮือนก็บอกหมอกมันนะ น้ำฮ้อนเขาโหดเนาะ ปัดเถาะ ถ้าจะม่วนดะ มันปูนไปละ มันเฒ่าละ สาธุ อนุโมทนาเน่อ เจริญปอน บอกหมอกมันเนาะ นอนอยู่ในไหกายเนาะ ปัดเถาะ เยี่ยมเตแหม น้ำฮ้อนเขาโหดอะ ถ้าจะม่วน เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ว่า เออ เอาก๋ำลังใจ๋ตุ๊ลุงเน่อ ฟังตึงวันนะ เมื่อเจ๊ามันโทรบ่ตันเปิ้น เออ มือบ่ดี เออ มันเป๋นหยังบ่ดี เออ เป๋นคนไข้ติดเตียงนะคะ แม่ทานะคะ ตี้บอกตุ๊ลุงนะคะ เออ เออ อายุเป๋น 83 แล้ว เออ ปันหอมปันหายเน่อ อยู่สุขสบาย อยู่ดีมีสุข บุญฮักษา เจริญปอนเน่อ เจ้า ไปติดเตียง เออ เดี๋ยวก็แกะออก อ้าว สายต่อไป เหลือเวลาอีก 3 นาที วันตี้ 30 เน่อ 30 เมษายน ตังปี้น้องญาติโยมทุกคลื่น ร่วมพิธีรดน้ำดำหัวตี้ลำปางเน่อ โดยต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ซึ่งจะได้นำปาญาติโยมศรัทธาคลื่นวิทยุสีขาวเฮา สุมาคารวะพระเจ้าพระสงฆ์นักจัดรายการ ต๋ามตี้เปิ้นประกาศตลอดเน่อ ตี้ปี๋นี้ตี้ลำปาง จังหวัดลำปาง ก็ไปฮ่วมบุญกุศลตวยกั๋น เอา สายต่อไป ขจายเวลาจะหมดแล้ว ตะวานี้ขอสุมาเน่อ โยมปี้อัญชลี พร้อมคณะก็มา หลายๆ ต้านมา ตะวาเมื่องายไปงานสรงน้ำพระธาตุวัดต้นปีน ปิ๊กเข้ามา ลวดออกไปซื้อยา เปิ้นมารอได้ไปจัดหมื่น ฝนก็ตก แต่ก็รอปะกั๋นอยู่ วันนี้ก็ช่วงบ่ายมีงานศพป้อตุ๊เจ้าน้อย วัดร้องอ้อ สันผีเสื้อ ก็เนี่ย ภารกิจศาสนกิจก็มีตึงวัน ญาติโยมมาบางครั้งบ่เจอ ต้องขอสุมาอภัย ถ้ามาบ่เจอตุ๊ลุง ก็ขอเมตต๋าเน่อ เขียนจื้อ นามสกุล ตี้อยู่หื้อชัด แล้วก็ตุ๊เจ้าน้อยเปิ้นปั๋นปอนหื้อก็บอกหื้อเปิ้น แต่เฮาตุ๊ลุงมาเปิ้นตึงเอาหื้อ เฮาก็จะได้มาลงบัญชีหื้อทุกบาททุกสตางค์ บ่ต้องกั๋วตกสูญดินสูญทรายเน่อ มีหลักฐานจดบันทึกทุกขั้นตอนทุกท่าน บ่ว่าจะเป๋นก้าไม้ก๊ำ บ่ว่าจะเป๋นปิดทองทุกรายก๋าน ตุ๊ลุงเก็บรายจื้อ เก็บเอาลายหมายเอาจื้อ ญาติโยมศรัทธาทุกท่าน เก็บไว้ เผื่อมีอะหยังเกิดขึ้น เฮาก็แก้ไขได้ บางเตื้อเปิ้นถามมาก่า อี่แม่ฮอมนั้นก็ได้ฮับก่า บ่ได้ก่า มาตรวจได้ทุกเวลา ก็ใผจะฮ่วมไม้กำ อย่างตี้ได้บอกไปเน่อ ใก้จะหมดละ เหลือบ่กี่เล่ม ชุดละ 500 บาท เป๋นไม้กำหลวงกำใหญ่ ศรัทธาคนใดก็ โอ้ แป๋งงามใบ้ งามบอดตุ๊ลุง ใผมาแป๋งหื้อ ก็ศรัทธานาบุญคนเฒ่าคนแก่จ้วยกั๋นแป๋ง ก็ปัจจัยก็บ่ได้เอาไปไหน ก็พัฒนาวัดเป๋นก๋านน้ำก๋านไฟ ก๋านนั้นก๋านนี้ใจ๊จ่ายในก๋านพัฒนาวัดเนี่ย บ่ใจ้เป๋นเล่มน้อยๆ นะ บ่ใจ้แป๋งโกดงงโกดง่างนะ เลิงจะเลอะจะละ ใก้จะหมดแล้วเน่อ ใผจะร่วมก็เป๋นเจ้าของได้ กำโจคจะต๋า เสริมบารมีปี๋ใหม่ ปี๋ไหนมีเตื้อง กำต่อไป ปี๋ไหน ปี๋นี้กำ ไม่เถิงปี๋หน้าก็กำต่อไปแหม ปู๊นน่ะ 199 ปี๋ ก้อยจากกั๋น เอาละเนาะ มีใผอู้ละก่า มีอยู่ก่อ ถ้ามีตุ๊ลุงจะได้ล่ำได้ลา 6 โมง 58 นาที 59 นาทีละ เอาละ มีใผมาก็จะไปละ ลากั๋นก่อนเนาะ วันพูกก็ปะกั๋นใหม่ วันนี้กราบขอบพระคุณท่านผู้อำนวยก๋านทุกคลื่น ปอละมีเวลาละ แม่อุ๊ยปงดอนหมดเวลาแล้วเนาะ ขอนำรายก๋านจากทุกท่านไปก่อนเน่อ ขอบพระคุณท่านผู้อำนวยก๋านทุกๆ สถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน กราบขอบพระคุณเมตตาบารมีของท่านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผอ. 104 ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ท่านผู้อำนวยก๋านคลื่นวิทยุสีขาว และ ผอ. ทุกคลื่น ญาติโยมทุกท่านตี้ได้ติดต๋ามฮับฟังวันนี้ ขอนำรายก๋านมรดกธรรมกำเมืองจากไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ